是琴声。 对，是琴声。 熟悉的琴声，是谁弹的？ 哎呀，我也不知道。我们闭门不动，从来也没有听见过这样的琴声。 是罗兰，罗兰，是罗兰。不，罗兰死了。啊，吉玛，你去看看，外面是谁在弹琴？ 去呀。哎呀，伊丽公主，今天是你成亲的日子。 谁说我要成亲？ 大法师说，公主病得不轻，只有和贵人成亲，才能治好。故而要我们就葬娶你。 不，我要听琴，你快去，快去呀！ 哎。你们是弹琴卖艺的吗？ 不，我是算命的。 算命的？那随我来吧。伊丽公主，外面弹琴的是算命的瞎子，我已经把他带进来了。 请。 你先进去，我在外面见机行事。 算命的瞎子，方才弹琴的是你？ 是我。 你弹的琴好像不是这里的乡音。 我是从远方来的，请问小姐，这里是什么地方？ 闭门不落。 啊，离西萨很远了。 什么？西萨？你是从西萨来的？ 是的。 我听你的声音好像很弱。 我听你的声音也很弱。 你说什么？ 啊，我说小姐，你要算谁的命？ 我要算的，就是西萨王子的命运。 王子，小姐，那么算命吧。他是何年何月何时人？ 罗兰本是王子名，时辰八字地支金。 王子是今年19到青春，十月初十寅时生，12少中本属龙，问小姐算命灵不灵？ 王子的命怎么样？ 小姐，开言叫声好小姐，王子的命儿你听仔细，他是个眉清目秀聪明儿，西山王公好子弟，父母钟爱是珍宝，传国玉佩做标记，玉佩上书墨王子四个字，千载万世永不易。小王子眉清目秀，动尊方哦，不是骏马定是雄鹰，西萨有此世君，也是我部落之幸啊！ 啊，这是我部落之幸啊！ 众位酋长过誉了，哈哈哈哈哈！来，试算个玉佩。这玉佩，传国之宝。皇位有事，乃千里草原之西，安达进献歌舞美酒，愿为王子祝福。来呀！皇上请。皇上严明谁不忘娘，请。 众位酋长，请，请同饮啊。 皇上请。皇上，皇上！ 茫然间不通事，是叫人害理。 皇上，你怎么样了？皇上，莫非这酒？这酒中有毒？ 我认错了人，滚蛋，老臣子，你居心叵测，在何处？ 皇上，皇上！皇上，皇上，皇上！ 众位酋长，皇上昏聩，已遭天谴，如今我安达就是西萨之王。你等八方贼骑，仍须各安其位，听我下令。安达，你阴谋叛乱，夺取篡位，我等岂能尊你为王？哼！小小部落胆敢反抗，谅你还不知我安达的厉害。哼哼！谁要不从，血洗草原！嘿！ 杀！杀！子巧周旋，你春兰舟下救王儿好脱险。就是娘抚养王儿长成人，要叫他复国报仇待来年。 大将军，皇上，四处找寻，不见小王子下落。 哼，他逃得了内宫，可逃不脱我的手掌。曹某。 在。 速速多派人马，四处搜寻，天涯海角，也要将王子抓回，斩草除根。 是。公子，公子，快来看呀，你最喜爱的野玫瑰都已盛开了，快来！哎呀，我的好公子！有所闻，亦有所梦了。 我在梦见逃亡的王子已成长。 怎么，公主梦见了已经长大的王子？他是什么模样的？ 他是个英武俊秀的少年郎。 公主，好戏，好戏，好戏哦！ 我好心告诉你，你反来笑我，我不讲了。 哎呀，好公主，好公主，不要生气，闭目轻睡了。 调皮的丫头。 公主，你接着讲吧，你见到王子，他在哪里？ 我正要问他，梦就醒了。 唉，真可惜，我要是见了他，一定要问问他。 可曾见安得抱女赴天庙？可曾见千里草原照怎样？为什么17年不报家国仇？为什么17年不见帝陛下？老爹爹按察使望风奔忙，南京王子铁头上。17年我要回去凤凰桥，金色的凤凰落花。 会不会王子也被害了？ 不，王子若被俺答杀害，定然举国皆知。我想王子一定还在人间。 是啊，王子究竟在哪里呢？ 苍原城西西汉坊，王子，王子，你在何方？琴声，哪里来的琴声？ 弹得真好听。琴声叮咚，了心随风飘渺，兄弟，快来啊！这里有水，快！ 喂，你们就是方才弹琴之人吗？ 是的，一点不错。 你们的琴弹得真好听，再弹几曲给我们听听，我们会重重有赏的。 哎呀，可惜我们不是卖艺的人啊。 这，小婢无知，冒犯贵客，请勿见怪。 不敢，远客有礼。 还礼。 请问小姐，这里可是土勒部落？ 正是。 啊，果然到了土勒部落。 敢问客人从哪里来，往哪里去？ 我们是远方而来，专程来拜访沙龙酋长。 这个，我们酋长此刻不在家。 不知他何时能回？ 今天、明天、后天，哎呀，那可说不定啊。 兄弟，这如何是好？ 这， 你们要找酋长，有什么公事？ 这，啊，既是酋长不在，我们还是改日再来。 客人既远方而来，定然人来马乏，何必匆匆赶路？何不在此歇歇脚，饮饮马，再走不迟。 也好，兄弟，你先在此歇息片刻，我先去饮马。好。 客人方才弹得好琴。 乡里之音，不堪入耳。 敢问客人家乡何处，尊姓大名？ 小姐， 孤影凌空飘天涯，迟迟无家处处家，匆匆相见匆匆别，孤影影，何必千里流鸿渣。 雁飞千里总要落平沙，雁过长空有声留下。 萍水相逢更难再，离别留名是远客。 既然你不讲，我也知道一二。 怎么，你认识我？ 是你自己告诉我的。 哦。 我看你眉清目秀貌英俊，为什么却是糊涂心不宁？你只见弹出好琴音，难道是不懂琴音传情意？是你家门，问小姐是何村坊名？ 我就是沙龙之女名。 怎么，你就是沙龙酋长的女儿伊丽公主？ 正是。 霎时间当笑伊丽放欢喜，沙龙真人甚钦佩，伊丽公主也闻名，都说你既恶怜贫又才能，心似水晶不转人，又说你花容月貌美绝伦，八方十杰第一人。今日有幸得相见，更比传闻胜十分。 说什么花容月貌美绝伦，我有些表示容人。说什么既恶怜贫又才能，难使百姓民得人。 他胸怀壮志女千岁，锦心绣款女中衣。公主啊，有志岂能空身影？济世安邦要靠中人，要是百姓得人伦，同仇敌忾是群义。前来找我爹爹，岂能不留真实姓名？ 公主面前不敢相瞒，我正是罗兰。 啊，你果然就是西沙王子。听我爹爹说，王子有传国玉佩，作为标记。 公主，请看玉佩。怎么？听说我是被安达搜捕17年的罗兰王子，你害怕了？ 不，失望了。实在是不知的是萍水桥，肺腑之言未敢抛，既蒙质问，青丝在，何用罗兰真情报。 此次是我错怪了王子，这里不是讲话之所。弟妹！ 哎！ 弟妹，赶快回去打扫客舍，款待贵客。 是。 兄弟，我们该走了。 沈爷，她就是沙龙酋长的女儿伊丽公主。 哦，好极了，原来就是伊丽公主。 她是？ 她是我师兄沈杰。 哦，沈杰拜见伊丽公主。 还礼。 不敢，不敢。 当初若非师娘相救，今日哪有王子？伊丽愿为草原百姓致谢。 哦，此乃先王之灵，西萨之幸啊！ 啊，王子，请到我家中详谈。 多谢公主盛情。 王子，请。 请，沈杰。 王子，请到我家中详谈。 多谢公主盛情。 王子，请。 请，沈杰。 王子，请。请。我爹爹和草原百姓无时不在怀念先王，思念王子。敢问17年来，你栖身何方？今日到此，作何打算？ 公主，父王寿终千岁，师娘抱我离虎口，颠沛流离隐名姓，凄风冷雨夜悲愁。我师娘含辛茹苦来教养，尽是情义寄深仇，17年罗兰长成人，17年师娘大了。他辛劳成疾寒死，只留下师兄沈杰共相随。天涯漂泊无尽头，我问间八过寻旧根，一腔怒火钻心头，自报国与家仇，怎奈我马单枪请坐。 王子，请。公子，请用。请。罗兰王子，你替我们弹一曲吧。 好。山寻找王子下落，找到了没有？ 唉。 酋长，从今再也不用唉声叹气，罗兰王子已经来了。 你讲什么？ 罗兰王子已经来了。哦。你看，他就是王子的师兄僧吉。 僧吉拜见沙龙酋长。 你就是王子的师兄？ 正是，特地与王子前来拜望酋长。 王子在哪里？ 在里面与公子讲话呢。 是啊。 王子，公子，酋长回来了。公子，酋长回来了。爹爹回来了，他就是罗兰王子。 罗兰见过沙龙酋长。 可算是沙漠王子罗兰王子。 17年梦中常把王子想，今日里喜见王子已成双，看王子气壮英姿发，分明是又一个当年的西沙王。 罗兰我10年没见弟子相，不过报仇未敢忘，只因为年轻时胆子难大，又有练兵门大方，今日得来求指教，望酋长鼎力相助你才郎。 果然是门庙出土一座葬，骏马嘶鸣震四方。王子啊，安得慈祥能择笑，千里草原遭灾殃。沙龙跪为部落长，难挽狂澜心痛伤。今日喜见王子面，从今后群龙有首不有王。沙龙鞠躬尽在当要命，冲锋陷阵牵马准备一力承当。 多谢沙龙酋长。 哦，是，酋长。 请，请。 兄弟，时候不早了，我们该赶路了。 好，酋长。 王子，这是我给几位部落酋长的信，你带在身旁。 多谢沙龙酋长。马去。到明年玫瑰花开再相见。对，分别一年。一束玫瑰赠与王子带身边，权代一缕诗篇。你此去任重道远多珍重，餐风宿露勤帮肩。我祈祷真主将你与明年此时再捧玫瑰宴。忘了今天是什么日子，还算是我的知心丫头。如今公子的心啊，早就飞远了，我啊，已经不知心了。哎呀，你，你 这死丫头！ 哎呀，哎呀，王子来了！ 王子在哪里？王子在哪里？ 喏，在天边。 哎呀，你骗我，顽皮的丫头！ 公子不要着急，王子此刻一定飞马赶来了。 表妹，你听， 什么？ 王子的琴声。 那是流水叮当。 你再听， 什么？ 王子的马蹄声。 那是牛羊欢叫。 王子为何还不来呢？ 会不会他忘了今天的约定？ 不，他不会失信。也许他大事还未办妥。 那他也该设法捎个信来，免得公子久等。 是啊。 表妹，你听，你听到什么？ 马蹄声。 公子又在胡说了。 表妹，这一次啊，是真的。 是真的马蹄声，还不止一匹马呢。 一定是王子和僧杰。 一定是的。看，前面白马飞奔而来，一定是王子也急着要见公主呢。王子！王子！ 美呀，美呀，美呀！下了天，他每周来将一东山里转来，一一遍。他就是当今西萨王国至高无上的皇上。哈哈哈哈哈哈！ 美人儿，随我回宫，自有你的富贵荣华。这可由不得你啦！ 美人儿，哎，哎， 啊哈哈哈哈！ 放开我呀，公子！ 滚开！ 伊丽，伊丽，哦，沈杰，伊丽她来了没有？ 公子来不来，要问你呀。 公子他一定会来的。 你说公子一定会来的，那么我们就在这里耐心地等他。 好。沈杰，哎，伊丽，伊丽。 这样。红日映人心。草原茫茫人影稀。为什么还不见公子到铺前？难道他放了象牙一面旗？ 公子他不会忘记的。 我看他也不至于如此。哎，你看，兄弟，你看，玫瑰花。 玫瑰花？ 是公子来过了。 这是刚采下的玫瑰花，对，是他来过了。伊丽，伊丽，你躲到哪里去了？ 兄弟，我看这一束玫瑰花实是可疑。 对，我们赶快到公子帐篷去问问。 好。哎，兄弟，你看。 快，过去看看。 好。是碧梅。 碧梅， 碧梅， 碧梅，碧梅。 碧梅，你怎么了？ 碧梅，怎么了？公子呢？ 公子，王子，快救公子，快救公子！ 碧梅，公子他哪里去了？ 公子他，他被俺答抢去了。 俺答？ 哎，兄弟，你看。 快，过去看看。 好。是碧梅。 碧梅， 碧梅， 碧梅，碧梅。 碧梅，你怎么了？ 碧梅，怎么了？公子呢？ 公子，王子，快救公子，快救公子！ 碧梅，公子他哪里去了？ 公子他，他被俺答抢去了。 什么？俺答？ 兄弟，兄弟，你往哪里去？ 西山皇宫。 兄弟呀，我忘了复国重任肩上担，八方连盟一身担，鲁莽行事要毁大计，功败垂成恨将完。 我不能容忍俺答逞凶残，我不能坐视伊丽遭为难，燃眉之急要救人。长再好好商量一下。对，定一个良辰子插还王安。好，走。 哦，皇上，打扮得风流倜傥，潇洒英俊，今天好事必成，送来美女爱英雄啊！ 桑普，今天可有收获罗兰的密报？ 今天不见送来。 唉。我劝登基18载，称霸草原有荣威。八方酋长俱仰慕，罗兰为我扫玉台。近日来，只是马贼尽收捕，四处奔波空劳累，不知他究竟藏身在何方？我更长留是何方？ 皇上，莫愁留18载，草原边关耳目在。只要罗兰征路头，定能够斩草除根，奉玉佩。 只有杀了罗兰，拿到传国玉佩，才能高枕无忧。哎，可惜日前空忙了一场。 皇上，虽说日前出宫空忙，可是带回了天仙美女，也算得是天大的喜事啊。 啊。伊丽公主，伊丽公主，你， 哈哈哈哈哈哈！什么？美人至今不曾进食？哼！定是你大胆得罪了新王妃。 不，奴婢不敢，皇上。自从公主入宫来，我奉命伺候殷勤待，千言万语去劝慰，怎奈她沉迷不转又不回，昏昏沉沉她常是看来她，命我转身只怕难迎舟桥。 不是， 下至洞庭花已开，喜讯已传皇城外。我念既出从事散，今夜吉时难更改。 快去。去将新王妃的吉服送来。 是。 美人儿，你听，西呀洞天，喜气满宫，真是喜星高照我与你有缘千里来相见，神灵赐福一线牵，莫道美女爱少年，我真心风流也传遍。西沙之王权为重，从今你金衣玉履三人啊心。美人。我在和你说话呢，啊？啊，美人。 禀皇上，新王妃衣饰齐备。 好，快快侍候新王妃梳妆打扮。 不。 美人。 禀皇上，宫门传话，有人求见伊丽公主。 一概不见，轰了出去。 禀皇上，来人自称伊丽公主表兄，说是特地送上公主喜爱的玫瑰花一束，为公主庆贺。野玫瑰。 啊，原来是美人的表兄前来送花庆贺。 来人还在宫门候旨，请皇上定夺。 既是表兄远道前来，我理该接见。 好啊，美人的表兄就是我的贵戚。侍卫，快快传旨下去，请贵戚进宫。 是。 美人，吉时将到，快快梳妆起来吧。 对，我是该梳妆起来。 好，快快侍候美人梳妆。皇上，萨伊将军有机密求见。 哎，你难道不知今夜不理国事，有事明日再议？ 皇上，有关罗兰踪迹的消息。 哦？走。 公主，贵客到。 你， 表妹。 知道此生难再见，从花见他憔悴，我心头酸。难数中秋泪强咽。 他不该藏着虎口冒风险。 我怎能将寿礼机关对他言？ 公子，你要受家常，我在外面伺候。 皇上，据密报，今天在皇城附近发现了可疑之人。 哦，不管他是不是罗兰，只要可疑，就与我抓。 是。 罗兰，你好大的胆子，你不该来此啊！ 伊丽，我身为重臣，特意前来。 这里危机四伏，党之利害，你快回去。 我不能走，我要你。 哎呀，你不用管我，赶快离去吧。 我今日前来，愿在宫中等过三更。 什么？你要等过三更？ 对，三更。 皇上来了。 哈哈哈哈哈哈！啊，这位就是美人的表兄？ 是的。 啊。 面对仇人怒火烧，恨不得立时将这恶魔斩。 怕相见与怕相见，罗兰他杀得十步定遭难。 周身仪表堂堂，相貌非凡，为什么似曾相识好面熟？ 我大舅九伊丽就在今夜，我还须强词镇定说他从。 必须速救罗兰避祸端。 我还须出言干涉见你。 哎呀呀呀！今日贵戚专程进宫贺喜，难得难得，快快请坐。美人儿坐，请。 表妹，你能进西萨皇宫，真是家中多年所望。 你可知今夜？ 我知道，今夜正是表妹大喜之期，故而飞马赶来。 你专程前来，我心中感谢。如今既见过一面，就该立即回去，以免家中挂念。 如此我就过了今夜，明日就走。 对对对对对对，宫中华宴已开，就请贵戚痛饮一宵，明日回去也还不迟啊。 我求你立即回去。 表妹，今夜皇宫不必行茶，你就让我在此亲眼看个热闹，看个痛快。 你，作难言。几何为好，要等三更 一个说客啊上前，一个要留 好言相劝你不听，哪有半点知亲情？可怜我老夫在家盼儿寻，可知夜里一片心。 画中有影，分明用我心，我进退两难，无法可证明。冒风险，何必纠缠到三更？ 谁揣摩他英勇神态，扪心间。 来人！ 有。华堂，有何旨意？ 桑普将军，这位是新王妃的表兄，特来送花请和的，你快快见过。 原来是贵戚，桑普有礼了。 不敢，贵戚远道而来，不能怠慢，就请桑普将军代我好好款待。 是。 不，我要他回去。 啊，美人，你就不用操心啦。 贵戚是新王妃的表兄， 沙龙酋长的内侄。 从何来？ 土勒部落。 是特地进贡贺喜的？ 正是。 如此，请贵戚失敬。慢！皇上宫闱森严，生客向来不能擅自出入。贵戚虽是新王妃的表亲，也不便违例，那就只能委屈贵戚了。 你要怎么样？ 按理查看查看。 你敢无礼待客？ 请为妻宽谅。来人！有。 仔细搜查。 是。 哼。啊？ 玉佩！啊，皇上，玉佩！ 沙漠王子，哈哈，罗兰啊，罗兰，我踏破铁鞋无觅处，你飞蛾扑灯自来投。哈哈哈哈哈哈！啊！哎，哎呦，哎呦，哎，啊，去。 混蛋，千里草原鸣冤飞腾，今日是你的末日临头了。嘿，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 嘿！ 哦。 王子，王子，王子， 王子， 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 王子，王子， 王子，你怎么了？ 王子， 王子， 沈坚， 王子， 王子， 王子，王人已经收服，练兵大获全胜。 安达可曾擒获？ 安达趁乱逃走，已经派兵追拿。 好。 王子。 啊，我的眼睛！ 王子， 我的眼睛！ 怎么了？王子，王子， 伊丽，伊丽，伊丽在哪里呀？ 伊丽，伊丽还未找到。 伊丽，哦， 王子。 王子，国已光复，不可一日无君，请王子即日登基。 我已说过，寻回传国玉佩，再登皇位。 已命人各处搜寻，可是？ 王子英明盖世，我等信服，百姓拥戴，何妨先行登基，再寻玉佩。 玉佩乃是传国标记，不见玉佩，我罗兰无颜登位。 既然王子立意如此，大家就不必勉强。登基之事，容后再议。目下还是多派人马，加紧搜寻。 玉佩，谅来还在伊丽手中。寻到伊丽，就有玉佩。 伊丽。 伊丽，你在哪里？王子，一夜深了，你还不睡？ 伊丽。 王子，公主一定会寻到的，你安心吧。 是啊，伊丽公主她一定会回来的。王子日间为国事操劳，十分辛苦，如今月上中天，何苦再弹琴伤神？理该好好歇歇才是啊。 啊，已经月上中天了，今夜的月色可好？ 好，天是水一样的蓝天，又清又净。宝金似的月亮，又圆又亮，照在王子身上，就像披了一层轻纱。 啊，可惜我看不见。 真主保佑，王子的眼睛会看得见的。王子，你是西萨之王，身担重任，要为西萨百姓保重身体。 我知道。那么王子，你快睡吧。 你们为我也辛苦了，也是去睡吧。伊丽，伊丽，伊丽。伊丽，你到底在哪里？在哪里？成精神伤。说什么人我虽有交集，为什么不找天时度鸳鸯？说什么对天时心月儿明，为什么不找伊犁在何方？伊犁呀，我听不到红叶传书的踪影，到如今海角天涯两茫茫，两茫茫。 罗兰，罗兰，罗兰。 伊犁。 你的玉佩。 我的玉佩，我的玉佩，我的玉佩。伊犁，伊犁，伊犁，伊犁。 王子，王子，王子， 伊犁回来了。 王子，伊犁。王子，你又在做梦了。 梦？我是在做梦？不，我一定要寻回伊犁，找到玉佩。 王子，沙龙酋长和僧吉来了，他们有要事相告。 沙龙酋长，快快有请。 是。 沙龙酋长，快快请坐。王子，不利细作昨夜飞马禀报，探得西北方向有伊犁的影踪。 哦，伊犁，我要亲自前去寻找。王子，你是何去的？啊，僧吉，西北方向乃是通往邻邦避风部落的路程，当年我们也曾经过，不用担心。 王子，玉佩一粒终应付，你有事万端我清楚。有音信即在亲房情理中，怎奈你难入关山路。何况是西沙重镇旧山河，朝廷不能空保住。拨乱反正国事多，劝王子受命升阶去奔波。 是啊，王子你出宫四方恐不妥，天大事自有圣贤来相助。传国玉佩非小可，一粒心我真安坐，双目虽然看不见，非其慧见亦未错。识途老马能行路，乔装改扮方便多。圣贤同行可无疑，情急一粒早为玉佩送返皇宫登宝座。我意已决，杀龙酋长，就请你暂留皇城，代理国政。圣贤， 哎， 速速准备行装。 好。 王子，不利西族昨夜飞马禀报，探得西北方向有伊犁的影踪。 哦，伊犁，我要亲自前去寻找。 王子，你如何去得？ 啊，圣贤，哎，西北方向乃是通往邻邦毕蒙部落的路程，当年我们也曾经过，不用担心。进去躺一会儿吧。我们就当请了你位大法师，是要给你治病来了。 我不要治病，你走开，我要去西山，我要见罗兰。 哎呀，伊丽公主，就当命我看我你，急忙我怎敢离开你？莫忘了，就当在沙漠救了你跑回的梦，也是你一日几次来探望你，不为国子关怀你，就当他一番好意为了你，怎能够要去要来也让你。哎呀，伊丽公主，你的病还没有好，要保重身体呢。 不用你管。 啊，我们就上来了。伊丽公主，告诉你一个好消息。西山凡间有福地，王子福是宝妃，爱民之日已早熟，愿公主欢心消愁，好调理。 怎么，罗兰复国了？玉佩还在我这里呢。我要去西山，我要见罗兰。火神酋长，你救了我，给我治病，我记着你的大恩。火神酋长，求求你，你就放我回去，快送我回西山去呀！ 你病得不轻，还经不住长途跋涉，还是安心治病，等你身体康复，我一定送你回去。 你还是不肯放我回去，我自己去。罗兰。 哦，大法师来了。 哎。 公主，这是我特地从邻近部落请来为你驱魔治病的大法师。且慢，快扶公主进帐篷去吧。 是。 大法师，请。 请，请。火神酋长，这位病人是个远客。 不错，她就是西萨王国土勒部落的伊丽公主。 哦，她怎么会病在这里呀？ 唉，这都是那奸王安达所害。昏昏沉沉把路迷，奄奄一息到沙漠，我相救同为边梦平。和尚三日放书生，深情的月平常身，方法是妙手回春招是有，管得是啊，谁容易？ 好说好说，学生就长。闻说是伊丽公主美无比，英雄当爱美人亲，你如此关怀费心机，莫非你啊？ 哎，他千里故乡有知己，他与罗兰王子有婚姻，归心似箭早些定。可是我人生之美是真理，我领教等他病愈所归期。 啊，不错不错。哎，真是可惜呀，可惜。 哦，可惜什么？ 学生就长。 那王子不过未登基，落叶披来并不起珍重啊，珍重之意不可违，无药可治。命归西呀，命归西。 什么？罗兰王子死了？ 哎，是死了啊！ 罗兰！伊丽公主，伊丽公主，伊丽公主。 伊丽，伊丽。罗兰死了，罗兰死了，罗兰。 大不是，你看。 罗兰。啊！魔鬼！魔鬼！魔鬼！ 哎呀，打鬼！打鬼！打鬼！ 伊丽公主。 有鬼？快让他睡下，哦，让我驱鬼，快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 ！哎。罗兰惊破我的王梦，先生逃荒到边盟，珍珠啊，谁向冤家呀入梦？我这里装神弄鬼，定叫玉佩到手中。 哎呀！大法师，怎么样啊？ 这病人分明是身有邪物，触犯天神，恶魔缠身，十分凶厉呀。 这便如何是好？大法师，若是他一病不起，叫猢狲如何向西萨邻邦交代？还求法师想想办法。 这个嘛，啊，我就姑且试上一试，不过一切须听真主安排。 只要能治好他的病，一切从命。 先将他身上邪物取来。 他身上只藏着一块玉佩，别无他物。 对，看来玉佩就是邪物，快快拿来。 金马，快替他把玉佩取下。 哎。啊，谁敢抢我的玉佩？ 大法师，你看如何是好啊？ 哎，恶魔厉害呀！看来只有一个办法。 哦，有何好办法？ 只有借助贵人阳刚精英之气，压住他身上邪气。 罗兰，罗兰。 才能驱除魔鬼，消灾解难。 贵人？ 眼前贵人所派你猢狲酋长，只要伊丽公主早早痊愈，就请酋长立即与她成亲。 哎呀，这便如何使得呢？ 这是治病救命啊！ 这…… 这里好像是闭门部落了。 今天这里好像有什么喜事嘛？哦，请问你们今天这里有什么喜事啊？ 哦，我们的猢狲酋长今天要西萨的伊丽公主成亲。 什么？ 伊丽她竟会在这里成亲？ 猢狲酋长，在真主面前，你一定要祈神祷告，祈求真主为伊丽公主赐福啊！ 啊，我知道。 安达，是安达， 安达也在这里。 王子，我们快去拜见这里的酋长，叫他将安达交给我们。 这里的酋长居心如何，难以猜测。还是先去找到伊丽，问明究竟也好。 这。 琴声，对，是琴声，熟悉的琴声。金马，你去看看，外面是谁在弹琴？ 好吧。你们是弹琴卖艺的吗？ 不，我是算命的。 算命的？那随我来吧。伊丽公主，外面弹琴的是算命的瞎子，我已经把他带进来了。请。 你先进去，我在外面见机行事。算命的瞎子，方才弹琴的是你？ 是我。 你弹的琴好像不是这里的乡音。 我是从远方来的，请问小姐，这里是什么地方？ 闭门部落。 啊，离西沙很远了。 什么？西沙？你是从西沙来的？ 是的。 我听你的声音好像很熟。 我听你的声音也很熟。 你说什么？ 啊，我说小姐，你要算谁的命？ 我要算的，就是西沙王子的命运。 王子？小姐，那么算命吧。名儿，你听仔细。他是个眉清目秀聪明儿，西山王公好子弟，父母钟爱是珍宝，传国玉佩做标记，玉佩上沙漠王子四个字，千载万世永不易。多欢乐，谁知平地风不起，看那半天找不赢，一家骨肉不分离，是娘忠心救王子，他从宝剑之下逃出去，光阴流水容易过，已经过去几，王子长成到17岁，人会飘在哪里？无意之中遇公子。 怎么，王子遇见公子，你怎么会知道的？ 我是从命里算出来的。 那公子叫什么名字？ 公子的芳名叫伊丽。 叫伊丽，是叫伊丽。 小姐，你怎么会知道？ 我是听你说的。那王子遇见公子，便怎么样？ 公子美貌世少有，那王子是多情又风流。他们是一见钟情意相投，两心相印定白首。正所谓天下一人不散，曾从山中分两头，相约明年春来时，小别重逢在何处？那王子是白马随人去，公子是红裙返归楼。转眼容易到春天，那王子他是满心欢喜梅芳园，哪知道情不已然人不见，已被抢去做皇后。王子乔装入宫去，荣华无数相思愁，那是留得留恋，再要相爱是不能够。早知道皇上便是谋反人，一重愁变作两重愁。王子乔装扮出家，会不会找到公子？他会不会死？ 他没有死，他找到了公子。 什么？他没有死，他找到了公子？ 是的。那王子他是千希望，万希望，总希望找到公子可成双。谁知道相见却是不相识，他将要凭抱琵琶念家呀郎。 不，公子不会嫁人，她始终等着王子，可怜她疯了。她为王子。他是句句哀怨在肝上，声声血泪情深长。何人一离别心，灯叫罗兰西狂。 丽丽，罗兰她没有死，她来了。 啊，她来了，她在哪里呀？ 在这里。 谁？ 我。 你？ 伊丽。 罗兰。 伊丽。 罗兰，你的玉佩， 我的玉佩， 我将它紧紧地藏在身边。 我的玉佩，我的玉佩，我找回了我的玉佩。伊丽，你看我的眼睛。 你的眼睛。 亮了，我的眼睛亮了。我看见玉佩已然放光，我看见鲜花已然吐芬芳，我看见山根青来草根绿，我看见你谁敢去模样？ 罗兰两眼重见光，伊丽鬓宇生气爽，九重缘再不分。 从今 算命的瞎子十分奇怪，局长得去看看。 啊！嘿，嘿，嘿，嘿。 稳当！ 啊！ 去！ 啊！起来，起来。这是怎么一回事？ 霍生酋长，他就是罗兰王子，他没有死。 啊，不知王子驾到，多有失礼，望乞恕罪。 哪里，伊犁多蒙眷顾，感恩匪浅。 霍生酋长，他就是谋王篡位、残害苍生的恶魔安达。 啊，是安达。哼，乱臣贼子，人人得而诛之。来呀，将他押下去，听候罗兰王子发落。 是。是。 霍生酋长正义凛然，令人钦佩。 唉，惭愧呀，霍生不敏，险些受凶魔所骗，幸而天网恢恢，如今凶魔落网，公主平安，王子远道而来，喜事重重，霍生尽备水酒，以作庆贺。 不过一时，国事繁忙，罗兰离国已久，在外不能久留。啊，你我比邻等睦，来日方长。 如此恭敬不如从命。